มิสเซมยาอารมณ์เบมิงลาบาชินอกุศลตะสะไปเมสลันลิการอสายีตูเชมาอองชิตาทาเรชังไซเจตะเคมาลีสุเดสลันลีเยสะเต็งบายลีเบဖြစ်ပါတယ်สายีตูကိုလည်းထူးကျေးဇူးတင်ပါတယ်ရှင်မิสเซมยาခန်းစားနာစင်ပြကြပါအောင်ရှင်ဒီယူသိတူစုတဲ့ channel တက်လေးကိုလည်းမิสเซมยา subscribe လုပ်ပြီးတော့ဒေနာခလောင်းလေးကိုလည်းနှိပ်ထားပေးခဲ့ကြပါအောင်ရှင်จีจีเล่นได้สาบยาวแล้วลิเชนชอบมาอลโลเขายังมีแต่พ่อพ่อขันใจยังแสงขยายได้ต่อการในทุกข์หรือยาพ่อพ่อไม่ตีไปจุลงเกเรพิมูเนไม่นั่งสารละอังกูจีมาเขเรจนอเปลี่ยนเล่นสามชิลโรบ่าวพ่อพ่อโลกะไม่ติดเชื้อวิสัยเดียไปพูนนี่ลูอากูตัวเดียร์เปลี่ยนเนี่ยได้โลกะลูกเลียกลุบเป็นအကူတို့တရားရယ်ငရိုက်တက်နေတဲ့ဒီခဏကိုကိုဖဖမဆုံးမတော့ဘူးဆန့်ဖြူမဲညှိတွားချေရွတ်တယ်ဒီနောက်ကျစ်တရဲ့တွင်မှာဆင်းမြစ်ကိုထုတ်ယူပြီးတော့လီချင်းချောက်လှမ်းပေးတယ်ဒါဟာတရဲ့တွင်နတ်မင်းကမုံမြစ်ပဲဒီဆင်းမြစ်ကိုသွေးပြီးတော့ခဏကိုမှလိမ့်ကြံထိုင်ရင်အဆက်ချီတရားတွေဟာကက်ခဲဖို့မဆူထားနဲ့အနာတော့မထိနိုင်ဘူးအစိုက်တက်နေရင်လည်းဒီဆင်းမြစ်ကိုသွေးတိုက်ရုံနဲ့ပျောက်စေတယ်ဒီလိုလိုက်လမ်းမှာတွေ့တာနဲ့တွေ့ယူကြတာအမတန်ချတဲ့ဆင်းမြစ်လိုတလိုတုံးချပြီတော့လီချင်းချောက်ဆင်းမြစ်ကိုလှမ်းယူတာနဲ့သွားပြီးလူလဲတော့ရေဆန်ဖြူမေဟာနှုတ်ဆက်စကားဆိုပြီးအာလုံအံ့ဩနေစင်မှာကံပတ်စစ်ကိုဥတီပြီးတော့တုံးဆင်းမြောက်ခုန်နဲ့ဒီနောက်အဖအိုရဲ့ခနာကူမှာပင်နေဆက်နေပန်းမြန်မြင့်မြောက်တက်သွားပြီးထုံမနေကန်ရင်းသူဥဆိုင်ဆင်းခဲ့တယ်လီချင်းချောက်တားအော်ပြီးတော့ကန်စီကိုပြေးတယ်အဖအိုရင်ယူကြောင်ကတားစစ်တလို့လက်လံပြတယ်ခနာတွင်ရေထဲကိုစက်ထိုးဆိုက်ကြတယ်အဖအိုရှိတဲ့ကိုလုံးဝမြုပ်ဆင်သွားတော့လိချင်းချောက်ကလက်ခုံဆင်းပြီးတော့ဆက်ဟန်ပြင်းတယ်။မဆင်းနဲ့မင်းချက်ရှင်တည်သွားလိုက်မယ်။အနောက်ဘက်မှာနှစ်ဖဖွားရဲ့တံပေါ်လာလို့သူပြန်ကြည့်တော့ဟောဘွားဆင်းပြီးသူ့စစ်ကိုချက်လာတဲ့နှစ်ဖဖွားတွေ့ရတယ်။ဒီကန်ထဲမှာတဆာငါးဘလူရှိတယ်။ဒီငါးတွေကမင်းလိုလူတယောက်မပြောနဲ့စနကောင်လုံးကြက်သွားရင်တော့ပြန်တက်မလာနိုင်ဘူး။အမတန်မှကြောက်စရာကောင်းတယ်။နဖော်ဖွားဆက်ပြောတော့လိချင်းချောက်မှာကံပတ်ထင်းလန်းစွာပြန်ကြည့်မိတဲ့ထုခဏမှာဆန်ဖြူမဲဟာရေပေါ်ဘွားခဏပေါ်လာတယ်ဒါပေမဲ့သူ့တကုတ်လုံးလက်သက်ခံရှိတဲ့အနည်းငါးကလေးများအလူချက်အုံခန်းနေလို့ငါးဆုလုံးကြီးတစ်ခုသာတွေ့ရတယ်ထုံငါးဆုလုံးကြီးကမှနေရသောသူများရေထဲကိုစိတ်ပြန့်ကြလာတယ်ဒီနောက်ခဏတွင်မှထုံငါးလုံးကြီးမှရေအောက်ကိုတပတ်ပွားတံမြီပြီးတော့ကြဆင်းနေမြုပ်ခဲ့တယ်လင်းကြီးချက်မှာလိချင်းချောက်ဒီလောက်ထိငင်းငံတူနေစီကိုတခါမှမတွေ့ဘူးလိချင်းချောက်မှာကရင်မျက်နှာပြင်ကိုငုတ်ဆိုင်တွေးပြီးရက်နေတယ်သို့တော်လည်းသူ့ရဲ့မျက်လုံးတွေကမှန်းညှို့ဆာရှိဝေးနေသူ့ရဲ့ပုံမှာအသက်ရှုပ်နေသောတရှိလူသားတယောက်နဲ့မတူလက်ရမြောက်စွာထုစစ်ထားတဲ့ကြောက်စရုံနဲ့တူနေဘဘဟာဖြောင်းမှန်ရှယ်ရင်တလောက်ထမြက်သူပဲငါအဖာကြောင့်သူ့ကိုမတားနိုင်ခဲ့တာလေသူဟာထိုစကားကိုသာတစ်ခါတလဲလဲပြောမိတယ်လီတရွာတဲ့ဟာကန်စရာနာခံကြရတဲ့ဆိုတဲ့စကားကိုလီခဏခဏပြောခဲ့ပူတယ်ကန်တရားရဲ့အလို့ကိုကျမတို့ကဘယ်လိုလုပ်ပြီးတော့ညှို့ပယ်လှန်နိုင်မှာလဲကျမတို့ဟာဖဖွားပေါ့မှာမကောင်းတာဘာမှမလုပ်ခဲ့ဘူးသူရခက်ခဲကိုစိတ္တနာပြင်းနဲ့ကူညီခဲ့တယ်သူ့ကိုကျနာစွာဆက်ဆံခဲ့တယ်သူတည်ဆုံသွားချိန်ထိကျမတို့ဟာသူစိတ်ဆင်ရဲစရာဘာမှမလုပ်ခဲ့မိဘူးဒီတွင်းနဲ့တင်ကြွက်ွဲစရာဖြစ်ကိုဖြစ်ပါသူခဏမှနှစ်ဖဖွားလည်းပဲသူ့ရဲ့ဘေးချောက်လာတယ်လိချင်းချောက်ငါချမ်းဆက်ချက်ဖွင့်နေလူပေါင်းမှားမိတယ်ဒါကြောင့်မို့တို့အားလုံးအထင်မှားမြင်မှားတွေဖြစ်ကုန်ကြတယ်ကျွန်တော်ကလည်းအထင်မှားပြီးတော့တက်ခိုက်ဖို့ထိကြံရမိခဲ့တဲ့အတွက်ဖဖွားကိုတောင်းပန်ပါတယ်ငါတော့စောစောတရားစိတ်ပြစ်နေပါပြီဖဖွားလိဟုရောင်ချီကိုဘယ်လိုပြစ်မြန်ပေးထားလဲမေရလေငါမြင်မလေးကိုအခုမှပဲမေးရလားစစတော်ကမင်းရင်ဖဖွားစိတ်ဆုံးမှဆိုလိုပါအေးတရားတော့လဲငါတောင်းပန်ပါတယ်နေအောင်ငါမြင်မလေးကိုခေါ်ခိုင်းအောင်မယ်ဒီနောက်သူဟာဟောထန်းသူယောက်ျားကြီးလျှောက်ကိုလေးဦးရချီကိုတော့ရောက်ခေါ်ဖို့မိတ်ပေးတယ်အင်းကြောက်တာပြောရတယ်ဒီကောင်မလေးရလဲငါမြင်ကိုအသက်ဆွဲပဲဟုတ်တယ်ဖဖွားသူဟာတကယ်သစ္စာရှိတဲ့မိန်းကလေးတယောက်ပဲသူဟာဖဖွားရဲ့မြစ်တွက်တာမဟုတ်ဘူး။သ
จมารอดแล้วตัวหาลันตะฉองลงกุญีไปเกเรแต่เป็นแม่ที่เขาชอบเถอะพ่อๆแบบตัวตะพมไม่ไปเลยเอร่าเลยงามาดามาเมฆลีตัวตาหามามังกุมเส้นเจนไนบูงาเลยละกันในเนตตัวตาพิเศษนะดาวเล็บเจ้าอุเมพ่อพ่อแต่มาคุ้มมาช่วยเสียจบไปชิดเลยเป็นเส้นโบเชนด้วยมีอาชีพจังเลยทศมาหอท่านตัวยอดจากจีเลือดหอจีก็ทำมีรับจังเลยทว่าข้าหอยันน้ำมาเราช่างชุนได้ดูลิเชนชาวเนตจะแค่ปีแต่ยังจะแค่ตัวก็ไปหัวแน่หัวหงกงโนปลาเลยลีฉันมาไม่ผิวเนาะจะมาไอ้แม่แม่นานเนตดูเลยนับพอพามาตัวไม่สกาวจะรอชิมอะไรอเมริเฮไอ้แม่แม่เนี่ยดำเข้าเปล่างาตัวพี่เรงามีจริงกันเลยตรียาดานเนตตั้งหลังตัวรับไปละงาอันเลยไม่โดนยากุดพอดูบาร์เลยฉันนำยี่ปงกูเลยไม่โดนกูแบบยันละเผื่อไหมชอบเฮติมามีบงตัวยาเองจีดมามีปงกูสะท้อนอยู่บิดะฉันนำยี่ปงลิเชนชอบถอนเริ่มจะไปเลยช่างช่วยมาตรียาละเลยแต่แค่มาเลยนะกูกับบิดะพิจารกูพิจารเลยเลี้ยงอย่างจีมาตั้งตอนน่าถอนเลยยันลงกลิ่นยาเอาไว้ตาไปลิเชนชอบตุลาแถมามีปงเพื่อนพ่อพ่อในเลี้ยงฉันที่มาลาจีบงฉันนำยี่ปงเชียร์ชะกูจะเช็คขับบิดะจะระระเดียกันเลยมาปะละเองาติบีตาไปตาเป็นแม่ปัตวะเซมิรอชูเยมาเลยกันที่งาเรกาสะสวามิมเนี่ยในแต่อายุเราไม่ชงนักข่าวว่าอุชงในมาเป็นเลี้ยมาเหรออตโต้เซมิชามันตาเก่าเนตัวนี้อยู่เลยแล้วโลบีรอและเปลี่ยนเสียมโลบ่าวชินเซนในบาร์เลยเลี้ยงเฉียงวุ่นเปลี่ยวเลยอเมริดอเจ้ามีกิเลกาและเราไม่ทายาเตียวมุสมาพิจารมาเปตัวเลี้ยงช่างก็น้ำเล็ดตลุจิโร่เลี้ยงช่างมาอลุนเดียเล่นนัดจิโร่ฮันเน่พ่อพาไปเคเร่ตาเยรีนนั่นเมฆกมุมยูโกต้องพิบิร์ดเซียนจามะนับพ่อพามาอ้อซานเน่ฉันไหนบ้างล่ะจริงนี่จะมาสัมผัสไหมเลี้ยงช่างพิบิร์ดลิเชนช่างถามมาตาเยรีนนั่นเมฆกมุมยูโกต้องอยู่เลยที่เราตัวมากันสมาถ่ายชาเลยไปเล่ากันแน่กูจะเตรียมเน่เด้ชีตันท่องตะชันตะชันเล่าชาเลยทีนั้นแล้วก็เปลี่ยนยอดเลยตัวอย่างแท้มาชิดันทลายจากคนละตังค์อันนี้ยังตาสังงานลิมยากุขลาติอุตรยาเลยทว่าขามาตุมาทราจอกันเฉดตายเรนนั่นเองกมุมยักษ์สองท่าแรงงานเราตาสังงานยาพิจารณาในเดชเดียกุทุนเนปิดเลยฮารีมาติโกซานเนตโตตุลูหัวยาโกลูจาทบจีเลยตุมาหาตันจาอังทอดันเนปิมาแล้วก็เชื่อบอกเปลี่ยนพอเลยตุมาจะรออีกชั่วโมงละแล้วยิ่งเฉียนติลูสักสักสั้นๆในเนียนเรียมิ่งกังเทโก้ปลุกเมียเช่าหน้าเลยกูเอปอบีเสชายาอ๋อเสียเมียกูสั่งตัวยงเดมเข้าไปกูบอกมาตัวพี่รอเล่นตัวยิงปอบีรอกลับไหมทีน่าตุ่มอ๋อเสียเมียกูเลี้ยงยาวจีทองลำไปเลยยี่มาเลยอ๋อตุ่มเล่นพอตัวตัวเป็นไรบ่เลี้ยงยาวจีกันทำมาเชื่อแล้วเขาเนี่ยเขาอยู่พี่รอยิงยาได้จัดลงบ่มาตายเรียนเสียเมียกูสาดเดินตัวเลยนับพอพอกันยังก็อัดตอนนับเป๋อแม่เห็นตลอดจะจ้างหัวไหนบ้างล่ะจะนอนหาตลอดห้องซื้อซื้อในเดชิตคงเอามาเตรียมจินสินจิ้งไก่ดาไปกังกังหัวไหนบ้างเลยแม่ดิฉันชาวเย่พี่เจ้านับพ่อพามาพาสมามีดงขณะดึงเสียงกูตัวพี่รอปิดตัวเลยดิฉันชาวก็ตุ๊ดกูลงกูเล่นจันเลยทว่าข้าตัวแล้วแล้วมันมีตอนนี้อะไรกูเลี้ยงหัวอย่างจีกุญยินเล่นไปรอดิฉันชาวมาก็มาพ่อไหนแบบเช่นเนี่ยกันเดียวตะขาได้คมเส้นเนี่ยพี่เจ้าจินสินเลี้ยงอย่างจีจะโดนเลยตรีเปรียบเลยจะนอนเสียไหมพ่อพ่อเอตรีถ้าเสียนับพ่อพ่อเปลี่ยนเลยกันจีก็ชอบตายไปเลยเสียไม่กูข้ามาสีบีอติชาชินเอาเนี่ยไปได้ชิดเอากันแท้ชาเลยเสียชายาไปตัวหายชุดเดียบเดียวไปรอกันเลวสัตย์แห่งกูขัดเลยลูกอาลงสู้ยันเด็กจีสักแสนจีชูเนี่ยเสียมาตัวหากันเลวก็ยังชิดตายไปเลยชิเอางูชูตัวเลยลิเชนชาวชิเอาคงงูชูตัวดีมากุนเดียนยังขับเป็นใจยังไงชีกันยังเป็นเลยยิ่งสมาตั้งสังงานยาเชียวขั้นลูกจากกูขันในจ้าตัวเลยลิเชนชาวงูตัวยาด้วยมาเราป้ามันลูกชาวมุมชิบุลีกูบอกว่าลูกตัวเรศเสียเจ้าถึงอาเรกันสักคู่ช่างพิลาดับใช่ไหมลีอุยอชิกุกุนเนตีปีรับเจอเลย
ตัวต่อเลยตัวไม่สกาโกปิดตัวมาทักกันจริงกังวลจริงไม่ชัวตัวอาลุยเช่นเนมากันได้สินตัวเลยลิเชนชอตเรือปูบันนี่จ้าเลยใช่ไหมตอนนั้นเราจะเข้าไปตัวอาลุยเช่นเนมาส่วนสกาเลยทุเรปูจีลาเลยลิเชนชอตสินตัวนี่มากันยังไม่ได้เป็นงามเราจะบุส่วนสิปรมาอุสงกันนำมันยิบเช่นเนตัวมาช่างช่วยตัวมาหากันสักกูขัดโต๊ะเข้าไปช่วยไปสุดองสามยากูสัตย์เดินชุดสุดเลยทุกคนมาเนี่ยเนี่ยตัวมีอะไรมาตบยิงชาตันทลายเลยทว่าค่ะสักสายเนี่ยจะเริ่มยันหน้าด้วยกับปุ่มอุซายยิ่งยอนลายเลยเช่นนี้มาเอาอินเสียมสีดูแล้วยิ่งชามาได้เป็นแม่ส่วนเนี่ยโมบอกมีอะไรตัวมาจีเนี่ยตัวกังเกมาเต็มฟิวสุดเลยทุกสุกูเต็มแม่ดอกกาพร้อมโมอวามีอะไรแล้วยิ่งฉันชิโกกับยากยานเลยบีกันยันหน้าสีกูเปลี่ยนมือเลยทุกคนมาตัวอารมณ์เย็นชิหวานเนี่ยขันกว่าเชฟจิมาเราจะปวดท้าลายเลยขนาดเดินมาเราลิเชนชอบปวดลายเลยออตามิอาสุญญ์แค่เลยลิเชนชอบเชฟโบกังปวดลายนั่นเองกันซาจิโกชิราพีฉลาดเลยทว่าขากันซามางาลิมิอาตุนเล่วิยาทบีเลยขนาดเดินตัวชิรามีตัวกันซาอุฉลาดเลยทว่าขาเชฟเอามาฉลาดเลยในอย่างตระหนักกูเชฟโบพอเดนเลยตระหนักเลยมาอัลเลียอันนันรอเดบิลเอาชิเลยตระหนักเลยบ่ไหมกันซามาลิมิอาตัวกูวันตาอายาจูสุดเลยตัวตระลึกกูช่างช่วยกูอุตส่าห์กันไปปีโดมีบัวกูตระลาเลยช่างช่วยกันตระลึกกูมีบัวชาปีโดและสเนคเข้าจีเลยมาจอเรตันปอลาเลยตระมาอพยพไปจุลภูปัตตานีต่ออินสัตติโรมาปาเบเนปกติตาเบอารมณ์พี่เนื้อลูนับพ่อพ่อตระดาวสันจีเลยมาจอลาเลยตระหงเนลูกถาราเบลิเชนชาวุสามยาวเป็นเลวุสเซมิโดและอีชันถามาทำยาวตั้งอยู่เลยที่น้าตัดได้ยัดเทปังโกตมีอุณเจ็บอยู่ด้วยสุดเลยอบอพงชิตบอยพิจารณาเลยเด้แต่พันตัวทุกท้ายได้อาศัยปีโดทำไมเชฟเปลี่ยต้องเชื่อมยังมาตัดได้เลยหาเป็นทว่าลายปีโดต่อเลยป่วยเนี่ยตัวทำยังโกเลี้ยงช่างโกเปลี่ยนไปปีโดชุดเดียวป่วยนะหันจีเนตุมีอารมณ์อ่อนเลยตัดได้ก็เลยดีมาเนี่ยเอามาเปลี่ยนแล้วเนี่ยช่วยดองเปลี่ยนมีเจ้าสีนิลาพระมีจังก็มาสนุ่งเงยมีสวัสดีแต่ได้ยังเป็นมาสาวเงาตัวชิดเลยทุกสาวมาตั้งแต่มาเมียลูชิมาหมดแล้วเลยยังไม่กินตั้งใจไหมแต่หาเน่าสูงเนาะชนะรีตั้งใจหาถ้าดังตัวยันละเทกูไปชอบหลับละนับพ่อพ่อที่ดูยุ่งสุดเลยลิเชนชาวมอจิเลยแต่หาที่มาชินเนตุอาลุยสุบังจูซามุเบอาลุงจะให้ไปเลยชนะมีเป็นว่าชิมีบาร์เรไปในพิสิมาหูละลิเชนไม่เลยเอาเด้อแต่เป็นแม่งาเดียวแทนเนที่ยันนารีกูจะเอามาซ่อนไหนบุจนอกาทบเยตัวเด้อฉันเสียใจพอนากูไล่ยาอุเมะฉันช่วยจีวันลูกจากหมู่อธิการที่ยังคงพอทุ่มเปีรอบจะส่งตัวเขเด้อจนอปากเหงาฉันในองจูซามะจนอมาลูกสาวเรียมย้ายจันดีเด้อตีรอเลิกคิดจะเช่ามาจนอต้องพิ้วในอ่าวในจินตาทักเก็บีฉันนารีกูนับพบว่าชุดว่าบ้าขันซาเต้ขันซาทัดตู้ดีกูแค่ชี้ขันซาในผู้เข้าไปบ้าจนอการอกิสาอารมณ์ปีจังหวะมิวจะนักเข้มอดีมาจะส่งจาระบ่จะมาดูเลยชนะไรไหมจะมาเล่นอะไรไหมเตียงมาไม่ไรแค่เนี่ยจนอกิสาหรือกาเป็นเล่าเจ้าเหมือนติวนับพอพอเนี่ยดูจังหวะมิวกาตาสอกกิสาอารมณ์ปีได้ขามาจนอเจนเด็บจะนักไหมเมียตัวยังไรเนี่ยตั้งจังกูพัชชุชนาฤกษ์ก็ไม่ใช่แต่เราชุดวะแกงั้นมีดูการเล่นตุกุคลิปให้อ่านมาลูกจานเนี่ยเขาจะกองสุดาเกษากูส่งข้างแต่งสายย้อนในส่วนเชียร์เลยมิ้งก็เลยไปเกษาอารมณ์ปีจังหวะมิ้งกูมีอันส่งไลค์แค่ปะดูอารมณ์มิ้งกูเตช้าส่งหนึ่งไหมลิเชนชอบมาเราว่าขันสิบแต่เป็นแม่ฉันเสียใจพอมาเล่าว่าเชียร์เปล่าเด้อชามียาบุย้อนตอนที่คุณลงเป็นเชียร์จังการทะลุปีลิเชนชอบชาแค่เลยตัวหาในป้ามาชาพุยขี้โกผุยมีญาป้ามาแต่งบ้านเก่งแต่งยังโกพัชูลิจินเลยแต่งจำมาแต่งบ้านเก่งสุดาที่เขาไปเรียนเล่าปีเลยเสียงมีนับเดือนเนี่ยมาสิเดลิเชนชอบเป็นแต่งจำโกพัชูลิลาลิจิอามาขั้นเขียนยาวสุดด้วยอะไรตัวต่อเลยลิเชนชอบมาเป็นโกญาก้อนหนาในมีปีศาจชิดตัวลุดยาพิลิยาแต่งจำยันนักชายช่วยดูหลาเรปัญญาจะด้วยโกนิมันและมันลิเชนขันจานในส่วนชีเลยหลังจากจอดได้ขามาทบเยตัวเกเรฉันเสียใจเผื่อมาเนี่ยในมันไม่ใช่หนังดอกบุลุลิเชนชาวต้นตะเคียนมีเลย
ดิลุนเนตุฮามยาวในเยชนอมไปจะมาทักแคบีเนเซียลีฉลาดเลยทุยากรีมาท่องหัวจีหยาเบลิเชนชาวในวิญชิตยอเชมาชาลีนิโกชิงกันลากเลียชาวไทยนำมาลุยเดียวในสมิดเดทุลุจีตัวบงลาบงจะได้เจียชิลาลุลิเชนชาวก็ยุติไซจิมิเลทว่ากาทุดูจีมาตุเนนักสันหลังควยตัวแข็งเนื้อหน้าดังสระพีสาวเสียดพีเลเสียจันโดมหูจันยันถึงพีเลเสียจันอาเลลิเชนชาวกูเช็คเช่นแบบไม่มีมันยังเล่นตัวพี่จังเงี้ยเนี่ยเสียจังจุ่มมาลิเชนชาวเสียนี่มาก้องละพับพี่น่ะเลยเสียจังยังแต่มีนิมาลิจันชาวหลังก้อนในก้องยังละจันยันถึงมาเป็นแรงทุ่งเสด็จทำเป็นแม่ตุยแต่มาพลัดเลยมุมเชิดตัวลุ่มยันหน้าเลยเป็นยูนวลมีดตุกุคู่ขันซานเนียเลยปะลิเชนชาวมาเท่าชาวจีเมดจันยันถึงยันยันหน้าโยตัวเลยแต่มีเลจันชาวหลังกูมุ่งใกล้ขยันลุเสียเป็นพุทธพลาละลิเชนชาวมาเสียจันแล้วกูพันเสียไปหอบละใต้ใต้สั่งดาไปลากูจะเฉินตัวไหมจันยันถึงมาอ้อซ้อนเลยไปอู่เลยเสียสีละมาหอบปูจันนอมามวยไหนได้เส้นมีปลาละเลยยิ่งมาเลจันชาวหลังสิกูตัวพุลิเชนชาวยังสกาวจ้าละจันยันถึงมาพาสมาเปียวดูช่วยเช็ดพยาสิกูจะโชว์ได้ต้องเช็ดเต็มเลยอะลิเชนชาวกันเลยกูพบยันหยาดตัวมีดอันนำมาเลยเด้อขนาดเดียวมาตีเป็นซาเป็นโดนเนสูบยีเมียนใส่ลาเร่ช่วงวันที่คู่เร่ชาวลาเร่ฉันได้มาตัดไอ้ลิชิเร่จันยันถึงอ่ะเอ็มโบตัดตัวรอลิเชนชาวเล่นำมากระป๋าลาเร่เอเยนนับไปข้างเล่นที่คู่เร่มามือเส้นมือบีกูควรเล่นเล่นจานเด็ดแต่ที่ไม่เด็ดจันชาวหลงตัวยาเร่ลิเชนชาวจันชาวหลงเย่และก้าวไปกูตัวจอสันจีเร่อาการขยันดาเปล่าจ่าไปเลยทำไมตัวจะเล่าชิเม่ฉันได้มาอุ้ยฉันเชนเนี่ยใกล้ขยันดามือก็อันได้อย่างตัวเตลีแต่ซาดงาบ้าไม่ผิวนำมาหมูแดงหมูแดงสืบดอนเล่จ้าตัวละมาสู้ยิงบ้านเนี่ยเส้นยาเจ็บผู้เจ้าเปลี่ยนในจิตควบไปดีลบยอดจันยันเทมาจังเช่าหลังต้มยี่ปงยาเลยเจ้าเปลี่ยนตัวเราในเชิดข้อขับไปได้ลิเชนเช่าเลยเชยมาผิวแม่สามผิวแม่ไปแค่ได้กระมือมีกูอันเดอร์ตัวบีมือใช้หมอนมีรอยตีไม่เนี่ยได้จังเช่าหลังยังพัฒนาแต่กูเสื้อสกูชาผิวรอดได้เด้ทีน่าวเมื่อใกล้ขยันต่อเชยเจ้าวุ่นมาเล่นจำไปได้สู้ยิงผ่านในรถขณะใจมวยใช้จัดต่อไปเลยไหมใจยันเทมาคุ้มมาไปแต่ชูช่องต่อปงเนตเปลี่ยนชาเลยไอ้เจ้าอุเนสัตว์เสียมยากูเปลี่ยนเส้นไปเลยสัตว์เสียเลยลิเชนชาวสัตว์ไปเลยค่ะมาดูดอกมังแย่พี่ด้วยกูเลยพี่จะเปล่าทุกฮะใจยันถึงโน้ตตาผ่านเนตหลังควายตัวใช่ไหมจงกระยาเด็บพี่ด้วยกูพี่จะเปล่าเลยดูมังพี่ก้าชิมอสเซอร์รีบาเบล่าบาเบพี่พี่ส่งมาเหรอดูมองเย่ผิวเส้นเส้นหนึ่งจับโจทย์เดียวขันซ้ายมาบ่อุดรตาผ่านเลยดูดอกมองดูแนวคว้าๆลากไปจีมามามันในรูดอที่อยากเลี้ยมาไปอุ้ยฉันก็เลี้ยวไปดอนนี่เลยตาผ่านเดียวสุดก่อนบรรลุกันไปตมีเลี้ยเลี้ยมาเราอุ้มมาเสฉันตาเลยคุโรตมีกิเลมันย้อนเล่นไปมุกไก่ขยันเราอุ้มมาย้อนมีกันกันตลอดเช่นมีเลยตมีเลี้ยตาส่งบาตัวแข็งอุ้เลยจึงก็หน้าจับไปดอเตมาดูมองเย่กูรอตัวมายาจะสุขาอุดรประมาทัดเต็มพยามีทุกแก้วใส่ในลงเย็นแอบจอเลยขณะจำมาจันเช่าหลังตีย่าหลาเลยลิเชนเช่าดูรออ้ออสาสกามส่วนไหนบุอุเลจันเย็นตัสาชิชิสอดเทมูจาอโกบ้ากูทราบพ่อไหนแกละปีรอเห็นด้านยีนางโชกูจ่าบีชนะใต้กูชาไหนแกเลยติเจสุดด้วยหาไม่ยืดเย็บแบบซิเคเดกูเกสานันทั้งชิ้นสามลูบาบุดิลบยาลูมิจาอุดมองเราก้ามาลูด้วยหาชิซาป้ามาส่งนะลูมายินจะสุดเดียวติดมาบ่ลิเชนชอบเปลี่ยนไงตาสวยน้อยจะสุดเดียวกูติดแดนยิ่งมาลีจันชอบหลังกูก็ว่าสุดฉ่ำไงเดี๋ยวบีเอ็งจะไอ้ดีมาไอ้ชิเล่นเนี่ยตัวจักเสียงตรงเลยตรงตรงเนี่ยชุดรองน่าตรงกูทบไปเลยจันยันถึงหนูตาผ่ามาเนี่ยลงจีบจิ้วเจ็บไปหรอตาเสียจันโนตาผ่าชินีสตาวพบปะจันว่าเราคือเสียเอาไหมดูดอกมองกูจะเฉยไหมขี้ทอดออกมาล่ะฮักแกดูดอกมองอู้หนึ่งเนี่ยบัวมาแล้วก็นาเดียกูจริงจริงขันขยะดำมูตู้ตาปิดตาจานี่บีชนะนาสุดารีกูเล่เจ้าเคยรู้แบบที่เนี่ยบัวมากองโซนในไทยนี่ฮะเปลี่ยวเสียจะมาชาตันยานเนตเด่นๆของเย่ปีรอนนี่พูดไปดูมองหนึ่งเนี่ยจีมาแต่งรอการมาตะแกรงมาเปลี่ยวไปดอกบุษย์ยิ่งอุดรตาพายอุ้ยกุเลกูเฉยไม่ยืนหลังในเดสตากูอุกาเปลี่ยวไรเปล่าสิอุมาดากูจะนอนเตช้ามาตัดทาบาเมยันนากูอมีอังจิมาเรขมาจิกูซ่อนทาเร
ันนี้อย่างวิศวกรกูวัดถ่ายได้ลงเงาเดียวเนี่ยอัตตางาจะแข็งวิศวผิวเนี่ยลูจิตเดียวนี่น่าจะใส่ฉันเนี่ยตัวเนี่ยยังมูจามาสมิโอตาจินตัวมโหยินดีตัวมีอันเนี่ยสกับจะผมอยู่มโหบุอันนี้อย่างวิศวเนี่ยลูมาลูเงยมีหน้ามาส่งถ่ายได้ขมเจ้าพลูชิเมมติยาตัวเลยเอาอย่างวิศวเนี่ยลูเจมีหน้ามาเดี๋ยวมาขัดเนี่ยทดูจีมาอายุผิวเผยสิการเทนตายมูจิฉันดูเผาไปหดขาไม่แน่ไงเนี่ยแบบยัดเตี๋ยเสียงกูกูไปสักชิมไหมจะสามารถเลือกแต่เนปเจอเลยตัวต่อเลยขมาได้ลุงไงยามันเหลวไม่อาจที่ลุบไปงดดูเตะขมาละขมยาจุนเนตเอาถาตุลุลถาบีมาจ้าว่าผ่าลุยามาเลยงาเปรงว่าจุนเนตเอาลุเลยขมยาเย่หลังเดียร์เลว่าใส่เต็นเอาขมยาไม่เชื่อสาวนั่นละหกตาไปงาไม่เนี่ยถ้าพี่ขมยาอธิษฐานกูพี่ไปบีด้วยเตี้ยมยาต้องได้ขมาละป่าเล็กกว่าเตี้ยนาตาหมุเตี้ยบิดาลูกหามาเตี้ยผู้ลบตัวมาแบบยังไงบุงาไม่บิดาจะกูพาลบยันลบเปียมาเลยไม่เอาตะขาได้แต่แม่คู่บิดาเตี้ยกูเชิดตัวเชิดยังไงเซนดูเบาเชิดตัวละเลยขมยาโกโก้กูไม่ใช่ลูกบ่ถ้าเป็นแม่ชิลล์ไม่เล่าไหนดอกตอนนี้ก็ยังกวนเล็บจะเด็ดเนาะป่าเล็กแม่ยังคู่กันไม่รู้ละขมยาเปียเสกเลี้ยตะผู้ละเอ็ดอันไหนป่าใส่เลยที่เราตัวนี้เนาะขมยามาตัวยาเทนออกมาไปเต้นเงยเด็บยาเสกเลยฮะตุกอลาทีนและเซมยังกูเล่เพนทองมิโรกัยเลยอากูจะว่าไปยาเสกเราไม่ได้เด็บยิ่งขมยากาเลยเซมยังจีมีเราชิดได้ตุสุดอภาพยากรรมเลยสันดูบาลุงเงยชิดเรากูเต้นขักกันเลยลุงเงยมาห้องขนมจีเลยจ้าเลยแกไม่ยามาเดียบุลูปเจอเองก็งาปากยุ้ยใส่เสียชีเลยเตี้ยพ่อจะในลูกหาในโนมาที่ลืมยนต์เลยเจอเลยเจ้าว่าผาพย่อเสียชิมาเลยที่เล่าดังภาษาเชื่อได้กังเตี้ยไปรอเช่นเปลี่ยนสอบที่แล้วได้เจ้าเคยเดินลงอ่ะตัวเราก็เว้ยมาเลยแล้วเพียงชูอัตวาบีแล้วก็มาเพียงไหนบุแต่เพียงแท้มาพี่ยองลุยเตี้ยล้าคณะคงเพียงชอบลาบีเลยบุญมวยตัวตัวกูยังได้ไข่เด้อเสด็จป้ามาต้นจำยาสไตล์ที่ขยับไปอนาคตจะเป็นยังลุ้นเส้นตัวเลยตัวหามีจงทันเนจินเน่หัวยังตะไคร้ตัวเปลี่ยนจีรอมังกรอยากเสียอุจิมาหมดละแตงกวาพิษตัวกูกันป้าแค่ผู้เน่ลิชินชอบตัวอย่างเลยลูกสองก็ไม่สุดเลยขมยาเจ้าตัวกูแกแค่ด้านนักข่าวชิบิเจ้าว่าขมยาตัวพาเปลี่ยนลูกเป็นนายมือเลี้ยสุดากูตาเจ้าหลุนติชินเน่ขมเอาสองลุงเอกาเจ้าสุดสลุจังเปลี่ยนลิชินชอบเปลี่ยนเน่ขมยาเจ้ากูเจ้าสุดสับพมลูกเบาอชายานาจีนี่เด้อฉันเสียใจที่มาเลี้ยงวุ้นเพื่อจิงกูตาสักชอบก้าวกลับไปเลยปะทุสก้าวจ้ารอขมเอาสองลุงเอ๋มาลุงกูที่เลี้ยงตัวไปฉันอยากมามาพี่ส่งท่าได้ขมเอาจีกูสักชุดตัวมีเด้ออาจารย์เนี่ยเสียใจอยู่ชมว่าตัวลุงเอ๋เดียวยังไม่หนาปลาเลยไม่สวยอ่ะเจ้าตีเด้อเหรอล่ะไอ้ฉันอารมณ์ติวกูรอดตีไปขมยาหาวุ้นเพื่อฉันเนี่ยไม่ใช่เยอะไปมาอยู่แค่เด้อตันสุลันเนี่ยช่วยอยู่สมะเขาบอกเลยเจ้าข้าได้รู้พี่พูดที่เขาไม่ใช่ยาแก้ปวดตู้มาฉันมาจ้าเส้นมินิแค่เราคู่มาตีแค่เราบ้างที่เชิญเจ้าละกาบยาเลยถ้าเรียกเจ้าตีบ้างเลยเจ้าเบียวฉันน่าวุ้นเพื่อเชิญกูตุยองเลยชาบีน่าเล่าอย่างเบียวยาบ้างไปรอตู้สีมาแล้วถ้าคนต้องเดินมาเลยเล่นน่าสาบเบียวเลยอ่ะช่วยอุศมาเขาไงใส่ใจเลยตู้ละขันป้ามาละทุเรศมาจะมาแล้วมาขันไหนบุไม่เคยเล่นปลายาคนนี้เอาตาสักคะแนนพิจารณาแต่ลายาจิมีเดทว่าขาสันดูบอบยื่นตัวเรนยาแปดเต้าด้วยมาเพียงยิ่งสวรรค์ลันทว่าลายาคนเพื่อนกูมีเลยจ้าเลยตัวมาการเล่นเช่นชอบกูตีจีสวาใส่จีบีลีแต่ในลงกูซาโต้เฉยชามะชิเจมยาดากูจากการซาโต้ลงไม่เจ้าปีรอจะมาหนึ่งเนี่ยกูรู้จะนัดแทะไม่ใช่ยาอยู่มีแล้วก็ปลัดยากาเปลือยเปียมีรอสมาร์ตเดสระกูตีเขยาลูมิจ้าในหน้ากูเลยไปไม่ยอมลิ้นจีโนบุช่วยยุ่งสังกูเลยจะมาที่มันเดินหนอเบาจะมาตั้งรอก่อนเลยสักกูมีรู้ว่าจังบัวกูเลยไปชมมีตีลาเฉียบเช่นไหนไปเช่นแต่งต่อมาเอกาสารีตัวจีนบารอมไหมเอชันสาบเบียวบีร์ช่วยยุ่งสังกูพี่ยองเซลงกูเลยตลอดลำเบียดช่วยยุ่งสังน้ำเลยไปจังจีมีเลยเช่นมาไม่หนีเลยแล้วเดี๋ยวเราว่าสิ่งเดียวพี่สิบะ
ตาตาสวยขมยาเฮาเดซันดูเป่าจะมาตะเขเดดิไซผิดเสียตุเสียอยู่แกดาชูสวมาเซลล์ลันอยู่ปีก็ไงใส่จามิเดขนาดเดินมาวุ้นเพชินลิเชนชาวกูจีจีซินซินตะจัดลันจีบีเดนอกซอสกามิสูลิเชนชาวลาเขเดลันไดแมลันทัดตัวเรวุ้นเพชินกาโรตุมีตุเนพูดว่าเนเอยากูทัดตัวชาบิขมยาอยู่ชูสวมิเดชูสวมากังท่องลาเรเจ้าการอตุลามาปูเตลุลามาตีเปล่าตุลอดอลูกวิจังก็ไม่สนใจเดียวตาเป็นแม่ดีลูชนะเสียพิจดีตลอดกามาพิบวายจะเอาตลอดกามามากางตู้กบเอกางตู้กันไหนเดียวพวกกูชอบจะทราบผู้ขมยาวกรีบไปบ้างเลยที่นอกตัวและนับพักกูสบีกระรับยุ่งนอเสดเช่นเช่นแม่ตะขอตัวเลยทุนยามาลิเชนชอบดูได้จังแก่เลยลิเชนชอบมาหุ่นเพื่อเจนตัวยาปะกูจีบีดอตัวจ้าตัวจ้าเมนูการลังสังกูมีเงินชอบแม่ลุยงาเหรออมองได้มาเปลี่ยนตัวมาส่งเตือนหลังกูช่วยเอาแม่นอกจากนี้ในมุมได้ใช่ไหมให้ต้องจีมาลิเชนชอบเนี่ยฉันจะเจ็บหัวเรือเป็นตัวจ่าเลยอภวาเชื่อยุ่งจังพยายามลุกเจ้ากงตีแก่บีบีฉันช่วยจีอาลุกจากมุมมาขมยาเราสิแกงแค่ดาประตูเลยไม่งั้นแต่ลุกซาลุกในป่าละงั้นมีบาร์เรนเนี่ยไม่เนี่ยเส้นจะมาดูบุวิชอบเชียบจ่อเลยขมยาโรตัดชนะชิ้นจงไม่รอเพียจะเอเล่ไม่อาจได้เล่าติเชมาโรงาบจับยามเองดูกูช่วยงูเรือปมเบบีทายนะแต่ชาลุ่มเขาบูไม่อาจเพย์ลิมิยามเองยะขมยาพาเจาะเลยมินเตติเชนเดะเช่นช่วยเจียรู้จักมูอธิการเดียกันไม่อาจเพย์ลิมิยามลุบจ่อละตัวหาแม่เมย์เนแม่เมย์เอพอดูมังลีฮันซีจะรู้พบยานเดะที่มีรู้จักใครนะดูในป่าตัวเด็ดต้นมาสูรีกับหัวจาโร่เทนเตนลูมิจาโร่เบย์ชัวชิลูกงคงตะเขระเอร่ามิจอยยินและเมนเพื่อกูตาตัวเมย์ไปโร่เจ้าพยาชิดเดลูละชิดเดดีนายอดตังเดนจะอยู่ตังเทมาจะได้จังชิดเดตุมาเตเตวจะแก้สาวทารายโร่ขมยาโร่จุลุงแกเดพิมุดว่าขมยาโร่ตะโกชัวตังจินเบย์เมย์วันเพื่อเชียร์เจ้าเต๋อแกผู้แคร์เจ้าสุกทับไปโร่ชนะเบย์เมย์ตาเบย์เมย์ขมยาโร่เบลกูตอนสกันในไปโร่พิจารณาจ้าตดีจะจับจ่อเหรอช่างใจเจ็ดตะเคียนจีเนตขี้มาจิโรลิมยากาตัวเปลี่ยนท่านสอดได้ไข่เด้อตัวต่อแล้วลิเชงเช่าจังก้าเจ้ากูกระซาตโลตายาช่างเดมีรัวช่อตัวเร่ช่างใจเจ็ดตะเคียนมาจีเอไปบัดตรองจิโกเล่าว่าสาวในเขาเด้อช่างใจเจ็ดตะเคียนมาจีมาไปบัดตรองสมานเนบีจะถอดตัวเร่ตะคุณตาออกในบิดาไม่เหลือจัดตัวเร่แกขมย่าไอช่อได้ไข่ออกมาละเอซัสมีรอสการ์เนลาเร่ช่างใจเจ็ดตะเคียนจีมาตะคุณไม่สู้ตัวเย่เป็นแล้วกูต้องเสียมาในบิดาคบเพียชาเลยลิเชนชาวการทุบเพียกูตัวเอสอนในจีเลยกอมีเจ้าจินน่ะเด้ขมยาโรตัวลุยเอาตัวจาโรตัวคุ้มอยู่เลยช่างเสียใจที่เห็นจีมาจะตัวเรตัวเย่ละมาตัวจะไม่เอาทุบไปบิดาสนิทเดียวประคองบอกพูดเด่นเลยที่น่าตัวเลยจะไปขยันได้ตาเพียตัวมุ่งชอบจึงกูจีเลยตากูอยู่เจ้าการตัวลุบไปไหมตัวคุณชอบเชียร์ตัวจอมยาโก้เพียงพ้นไปเลยตาพาตรงยังยังไปเยสิโก้ทอดตัวเลยลิเชนชาวกะจะยงตอนที่เชียร์เยสิโก้ต้องใช้มีเดอยังได้กางลูกปีเลยลิเชนชาวมาเอาหุ่นเปลี่ยนสอบปีละเลยหลังกว่าเลือดกูมายังได้จินใส่เสมาปีละตอนลุ้นยาวเนี่ยได้มีมือปีตัวเลยตัวปีเชียงกูแต่ปีละทอดตัวดีจีเลยทอดตัวเนี่ยมาจะยุ่งสูงเนี่ยช่างยังไปมาที่แค่มาลีสิทุลันดูไปตัวเนี่ยการลิเชนชาวกูเช่นเช่นแบบมันมีได้ค่ะคำยาอากูลิเชนชาวตัวเนี่ยมาลงกูมาบ้านในหันเนี่ยอัตราแบบมันเดาโทษเองมางั้นยันหน้ากูอุ้มแม่ตัวเด็ดตมีเนี่ยมีอยู่กองตีไปด้วยช่างยังไปมันตะเคียนมาจีเอตันปอลาไปด้วยช่างยังไปมันเย่เส้นยันตันตมาเซอุเนี่ยตะเคียนมาจีด้วยชาวลาเลยตัวเราจะมาเยี่ยละคำยาลิเชนชาวน้องมาไปไม่แน่ใจหรอสกับเยอะไหมไอ้ชุดจะมากองอันยังเสียงเชียวไหมมันไม่แย่ต้องมีรถเชียวมาคอยบ้านเนี่ยตัวหากูรู้กองพี่ในใบตัวต้องไม่สวยหน่อยต้องมีก้อยเฉินตาบ้าอามายมายี่ก็แหลงอาตมาขมยาตัวมันทีเนี่ยเจ้าตีมาตัวที่ยังไหมช่องยังเพื่อนมาตะเคียนมาเจียนแล้วไอ้เจ้าก็ตัวยังบอกกูที่บิดาเสพเป็นยาลุ่นเส้นตัวเลย
ตัวทุเนียมาพิจารณาบิดาตัวเมียตัวเนี่ยซีทุเรียนพิจารณาบิดาปวดหาเลยลิชเชนชอบมันในตาเราตัวตัวได้ยาวได้ยาวแค่ชนะไปใจอยู่สุขใจเลยไปเชิงก้าลมสู้เราเราจะนอนติดถ้าบาร์เลยแต่แค่รู้เขามาเขาตัวเนี่ยเศร้าจีบเอาไปมาส่งเพียบอ่ะคุณพี่รอแต่แค่มาจีมาเดินจ้าซึ่งซาเลยก็มีเจ้าอยู่สูงเมฆะนอกตรงในตัวมาเมียแม่เสด็จกูเชื่อเพียงในแม่สุยแต่เรากายก็ยกเกศเสด็จกูอาจจะมันได้สองยาปะถ้ามาช่องยังเพิ่มมามินดูยังมีโดนละขามะทศกัณฐ์จ้ารอเจ้าอยู่สูงมาเพียงตัวเลยจะนอนเต็มแม่เกศพิเคนังเตะขามีโดนโจซามะจ้าได้สการียาที่เกวมิงลาชิได้สการีเบมินดูเหนียวยามิงลาไปดวงงาเลยจุดเด่นมีโดนละเพียบยาสิดิฉันชอบเบียวบีจอกเซนตรงเล่นตรงแนมยาตรงปลายตรงกงกูซื้อดูหลงไปเลยปีดอตะเคียนมาจิวคาราบอยู่เลยตรอจะนอนมาตัวเสียกิสาชิลุต้องคุยจิวปองกามีมองยินเลยเมงกาเลยเบช่องยังเป็นมังโกเลยลาแกปองกามาปีตรอจูยงตอนที่ชี้จะได้จีเอจ้องซังกูดิฉันชอบชอบลาแกใช่ไหมย่ามองเหม็นตาเนบีตอนที่มาเลมาตั้งยืนยืนได้ขนาดเลยจังสองวินจิมาตบันดูยันนั่งกันเล่นเต็มแรงเลยจังยี่วินจิมาเสดตัวกันขนาดไม่ชิวซึ่งตื่นเมื่อเพียงยี่มาจะเข้มีดเลยเช่นเสียกองลาไปเลยเช่นพี่อะบอกปลุกยี่กิสาจ้าคือวัยการเนบีมอจีบันจีลาแก่ดารองจะได้จีอาตัวมีดอามาจะไม่สุดลิชินชาวเล่นตัวอะไรปีโร่ชิมพยาชิมพยาอยากจะมาแต่ปีโร่อยากไปชี้เดี๋ยวจะลุลากันได้ปะแต่การเลี้ยไปอยากไปดูมีอะไรลิมิจวนลูกขอบอะไรจะไปย่อละแต่การจีลิมิจวนหาเจ้าจังกูจะแก้ไปชอบแค่ไหนถ้าไปแม่แต่การจีหาเอ็งยินเดียดยาใช่ไหมแต่จะจำมันในระยะเบาตัวชาวลาปีโร่เสียแล้วจะมาจังการในเพียงสองตัวแก่ลูกจงเลยฉาเถอะเจ้าหน้ากาเจ้าจีดีมาตัวส่วนเนี่ยตัวเองจีกูไปเจ้าด้วยแก่เลยตัวเราเจ้าให้กูเลี้ยจับไปที่แม่เนี่ยเดิมมาเราเก่าหนีสตาร์แค่หันดูไปเอ๊ะตุกขาตุกขาดิฉันชอบมาสลับมีเงี้ยเสียไม่ชอบบุจะได้จีกูอุดมจริงชาบีรอจังที่เงินดีมาเป็นทั่วแค่เลยลูกตัวมันนี่เด้ตัวจีมีแม่จ้ะทัวร์จะมาต่างคนเลี้ยดคู่ป๋ามาลูกยังจังอุ้ยสิเด้ลุงไงยังป้องสามาเฉยๆกูช่องเป็นไรอะตุลุยุ่งไม่รู้เนี่ยตัวจ้าอุจิเฉียวชาวตัวตันจานยินใจฉันนี่มีเด้โทษสิมารู้เลยมิ้มจะลาไปละจ้าอุจิเตรียมมาเอาซาอาณาจิมาได้แต่เนี่ยจะน่าเชื่อพี่ว่าได้แต่ปล่าเลยสยามตะเคียนจะนอนลิเชนชาวจะลาไปชุดเดชสาบยอบีระจ้าจีจุยงวนลาเลยตัวเอสเทมาสยามตะเคียนทุกคู่ฉันมีแต่ตังโกตาจ่ายลุอ่อนเลยอาเทียวจะรอเสียตะเคียนทุกคู่ชั้นเมียเดียวเทกูตาเพียสิเอามาทายาตาตัวยาเลยเสียตะเคียนคุณสัญญาเตจีอาเพียตัวเลยไม่พบเจอเนี่ยลูกเลยเมียเจสุชินคุณสัญญาเตจีอารอมันลุ้นสันทาร์เรมรานาเนกูจะกูไม่สบายตัวเนี่ยเลยบีขมยาเสียตะเคียนจีก็ลุ้นตัวบีเข้าละเข้าเดลูเลยลูเลยทัดตัวบีลูตลาดเราไม่เจ้ามาสานเนี่ยมาตอนเนี่ยพี่บีเดอส่งตัวเลยตัวเดินหน้ากูเสียเลยเสียชาลงไม่จับบุเสียตะเคียนทุกคู่ชั้นมีเปลี่ยวบีพยายามบอกว่าสายกูอยู่เลยมีไลน์ไปพบมาบีรอดิสาวไปเลยสายกูเล่นบีเลยลิเชนชาลงในพันแดนเล่นอยู่บีรอมาอุ้ยในแบนเน่พับพับจะได้ลูกเล่ลีลูกเล่ไม่มีเชิดทาร์เลยตัวเติร์ดสายจ้าตอนเราการเด็กกูลูกเล่ทุกข์ต่อได้ใช่ไหมไงเวทนากาอันยิ่งสงวนชาวเนบีตัวเดินหน้ากูขันจากแก่ยาด่าเลยในป่าหน้าเสียชีบีงาเวดนาเซเวดนางาหางาชิลาได้สนิทเถพ่อเลยพ่อเปลี่ยนจุดเด็ดสุดเด็ดตันเดียนในมันจังกองยาจังแค่ได้ตัวงามามันที่ได้เฉยมาอาลงหลงแกบีงาชิลาสนิทเถหางาเดตาได้ยาวทายแค่เดตาเป็นแม่งามาทั้งขันเนเดทั้งเต้นเนเดตาเลี้ยงกุมยาสีเอามาท่านเนเยมาตาลมคนนั้นเดงเย่กูขันซายาเดชิสยากองลาเดตาเลี้ยเพเพสุดเดโชตาตรงสกาวกูเลยมันจ่ายาบุดูเวทนาพลาวสู้เดสุดากูลูเล่พักเห็นบอยยาวได้ขามาเยอะสามีเลยไหมที่โซยาลาได้เวทนากูขันซาเย็นเน
ตัวเลือกตัวสนิทแต่ยังหลังเปลี่ยนเอ็มมาด้วยกูมาปีจ้องอาหาลูกเลี้ยงกูจมวิสชอบปัญญาติงขยะเลยลูกเลี้ยงที่เราสอนยังเชียร์กูติดอะไรมาลาเลยลูกเลี้ยงฮะงาประตูเลี้ยงสุดากูจะสามีเราไปทำอะไรงาคุ้นเส้นจะเตะจีก้าลูกเลี้ยงเป๊ะเป๊ะลิมิยอมาเว้ที่สาวยิ่งใช่มาเป๊ะเป๊ะยังไหนมาแต่ถ้าลงสุดามันชิดอ่ะเปล่าปุ่นลิ้นชูตาปีจ้องพ่อเย่เข้มแต่ได้สนิทแต่กูพ่อเลยพ่อเปลี่ยนจุดได้สุดปีจ้องลูกจันทร์แต่เพียงสิขันแค่ตัวก็อยากกูกูเพียงสิพิจารณาสิแก่ตัวตากูตาลมคนนั้นตัวตาเย่เป๊ะเป๊ะลูกคนมาขยันตัวดูวัฒนาเรียกหาเป๊ะเป๊ะยัดแต่หนังกูไล่สาวกงแก่ป่าบีตาเลี้ยวเป๊ะเป๊ะมาแก่จันเนี่ยเป๊ะเป๊ะจ้าวันนี้มันเนี่ยยันดาดันตื่นตัวมาพี่เอาตอนเดียวกูตาเลี้ยวเอาเงินเสียไหมเป๊ะเป๊ะกูจะเสียที่เห็นทุกคนชมเองกูอัตถะสงจุดสุดโลกันจุดป่ากูตาเลี้ยวเป๊ะเป๊ะยังได้มาสุญญาณในอังคชิงให้ได้ดิสก้ากูตามยันหน้ากูจีบีอายาเอามาขอขยับบุอภิชนาได้ตีละตาเย่เป๊ะเป๊ะขอเดานานในสัตว์แม่ใจอาดาแต่นาเลยตาเป๊ะแม่ดิสันดาเรียหาเป๊ะเป๊ะแม่ไม่ได้เดินในสันดาเรียพิเคบีป้าเป๊ะพี่พี่เป๊ะเป๊ะหาสนีบ่มาตาบ่มาถูกแกชิดได้ตุ๊บพิเคบาร์เลยตาตาเรียวรอตาเล็กกูนานในสื่อเชื่อมาได้ลงมาแค่บีดิสากูเป๊ะดิมาเป๊ะนี่กูช่วยแค่บาร์เลยตาเย่เป๊ะเป๊ะลิมิยอนสาวกพับอยู่ใช่ไหมดิฉันชอบงูมิดะทุกคนชอบไหมสาวพัดะโอ้ถ้าชอบตัวอเมริกันง่ายๆในแกเราอันนี้ยากหรือว่าไม่เหมือนจะได้อันนี้ต้องมีจิตปีโรตัวพี่อาเลี้ยชูหนังเยลูมันเต็มไปด้วยเปลือกแข็งเลยท้องงาสั่งปีลมสั่งไหนแกบุพาไปพี่ลูเลี้ยตัวยาจะเชื่อมจะด่ากูหรอลูเลี้ยตั้งแต่ไม่ใช่ป่านไอ้กูลูเลี้ยเป๊ะเป๊ะกูเจ้าหน้าป้าตัวสมาเสียไม่เอาถ่ายลูเล่ตัวพี่รอกระโดดไล่เป่าลิชเชนชอบพี่ทอดแค่เลยมาได้ไงเลยสะดุดตาเลยมีบ่มมุ่งเลยไปมาลิชเชนชอบไม่รู้มุ่งจะถ่ายไหนมีเลยตู้สเปนเนี่ยเอ็งจีบมานิ่งสักหนึ่งบนดาวจันเลยลิชิบิตามยาเรกาพยายามจะรับบุจะมาเลี้ยงเงินเซนเทียมีบ้านเรศสมบัติตัวยาลูพอแล้วป้ามาจีบยังแก่ตัวบ้าจีกัววันนี้เสียสุดาลูได้มาชีเลยอาซาโรเมียไหนเดชส่งเจ้ามุ่งมันไปแม่ก้อนหน้าเรกูสั่งยาพี่รอจะซื้อเปลี่ยนสักหนึ่งบาทเลยเป็นมันลาบิลิท่าตัวยาหน้าเพจจะน่าต้องใจอะไรแต่เนี่ยลงทันนี่แค่ได้ลิเชนชอบมาเอ็มมันลุลุทันละลุน่ากดเลยจีได้ทัวร์ค่ะมาลิฮูยองจีมีไรลาได้好了มันนี่เนี่ยค่ะมาเปลี่ยนลาด่าลิฮูแต่เจ้าแย่เป๊ะหัวเนี่ยเสียเรื่องกูเปลี่ยนไม่ได้บ้านในโรลีเสียจีดูคู่ชั้นมีจับจ่าลุอ้าลงกูติดปีบาบีเปลี่ยนบีลิฮูยองจีกันเล่นลิกูกันไปเลยลิเชนชาวลันเซเลยตัวมาอัตตายาด้วยถ่าเลยขณะจ่ารอตรุ่นเหี้ยเดียวมีหน้าเดียวจีบีรับยงมีเลยดินน้องนูตาดูแล้วก็ดูเสียบีรับจ้าอูจีกูเพียงยืนสอบเพียงชาวแกจ่าเลยแต่ใส่เนี่ยพี่ลามันตีเบาตัวยาก่อนบอกมาลูกจังก็มองนะมาส่งตอนได้ตีบีรับเพียงยืนสอบเนี่ยหัวเปลี่ยนตัวจ่าเลยส่วนแค่ตัวอันนี้เนี่ยใส่จอกาชลุงจูตัวพี่แค่ได้มีช่วงขังแกยาได้ที่เจ้าจีอยากเนี่ยเป็นแต่แม่มาอากูที่เพี้ยฉันลงมาปีเตะจวดกูพี่จันในแค่เลยถอดมุนน่ะปัตตาบีโดนในพี่โดมาลังเวแค่ได้ด้วยสายย้อนในจิมชิตีลูปีเปียฉันกูเลยไม่ชอบแค่บุเชิงกาลาตาจันยองตัวไปเมชาซวยมุสุดากาเปียเปียต่อยทงสามชิวถอดเชิงกาท่านเจ้าเจียกูหุ่นยาวสีนินจะใครแค่ตัวโดมาลูกวัดหลงเน่ตั้งเงินแต่มาหยาบจะได้ด้วยในพี่โดมาตั้งเวทั้งสองแค่ได้ทุกคู่ชามิฮะในพี่โดเน่เวทเนี่ยมาพิจารณาดีตามาเชื่อชาแค่ได้แล้วเขาเนาะตังวินจุ้ยดินเนติมันต่อเลยเพราะว่าเย่นอกสมบัติกูรอเอเชียนสอนในไทยแค่ปีแต่แบบพี่ตู่ลิเชนชอบกูชาวินจุ้ยสักขันจิมะชิ้นโชจียาพี่ยันในปัตตาบีมีมีกูไรแต่แบบลิเชนชอบกูในปีรอกูสิลูปีรอใส่ดื่มมาสิสิมีกูชี้สวยเลยในปีรอมามีมีเย่กูบ้าลิเชนชอบสิละตังวินท่าสองต่อผู้ตูดดอสินซานในมิลิรอเลยนาสิ่งเป็นแค่จาเรมิสุมยาอารมณ์กูทูเจซูติมาเรชั่นฉันเสียใจที่แม่เลี้ยสุดเดชสลันลีเอสแต่ยังไปเลี้ยการอติมาเบ้มิส่งตัวแกปีพี่บาร์เร่สลัดดิสเป็นแม่สลันตุเลริกูเล่มิสุมยาสลัดสัมยองอาเปจ้าป้าองลบใจเนนุสลัยบาร์เรชั่น